అమెజాన్లో కెనాన్ 39కి బుక్ చేశానండి. అది ఈరోజు వచ్చింది. దీన్ని ఓపెన్ చేస్తాం, చూద్దాం. బ్యాగ్ ఇచ్చారండి. మంచి క్వాలిటీ బ్యాగ్ ఇచ్చారు. కెనాన్ 39 అండి. ఏమేమి వచ్చాయో చూస్తాను. చూడండి, ఇక్కడ చూడండి, మెమరీ కార్డు వచ్చింది. 16 GB మెమరీ కార్డు, అల్ట్రా 48 MBps స్పీడు. ఓకే, ఒక మెమరీ కార్డు. ఓకే, వారంటీ కార్డు, కెనాన్ మెనూ బుక్ అండి. ఇది మొత్తం దీంట్లో ఉంటుంది, ఇది ఎలా ఆపరేట్ చేయాలనేది. చార్జర్ వైర్ అండి, చార్జర్ వైరు, చార్జర్ వచ్చేసి మేడ్ ఇన్ ఫిలిపీన్స్ అండి. చార్జర్ మేడ్ ఇన్ ఫిలిపీన్స్. ఓకే, ఇది ఒకటి కెనాన్ అండి. యూఎస్బి కేబుల్ కూడా వచ్చిందండి దీంట్లో. యూఎస్బి కేబుల్ డైరెక్ట్ మనం సిస్టమ్కు కనెక్ట్ చేసుకోవచ్చు. 1855 mm లెన్స్ అండి. ఇది కెనాన్ ఫ్రీగా ఇచ్చారు. కెనాన్ 1300D 18 megapixel కెమెరా, 6400 ISO. వైఫై ఇచ్చారండి. న్యూ టెక్నాలజీ 2016 మోడల్. ముందు మోడల్కి లేదు, ఇప్పుడు వైఫై ఇచ్చారు. ఓకే, మనం ట్రై చేస్తామండి. చెక్ చేసి ఇది కెనాన్ కెమెరా అండి. ఇన్స్టాల్ చేసాము. ఇది కెనాన్ బ్యాటరీ అండి. ఆల్రెడీ మనం ముందే వేసాము. మెమరీ కార్డు చేయాలి, అటాచ్ చేయాలి. డోర్ చేసింది. ఇది ఆన్ ఆఫ్ బటన్ అండి. ఆన్ చేసాము. ఆన్ చేస్తేనే మెనూలో ఉంది. డిస్ప్లే చూడండి. ఫోటో దిద్దాము.
ఫోటో చాలా బాగా వచ్చిందండి. కొత్త న్యూ టెక్నాలజీ కాబట్టి ఫోటో కూడా చాలా బాగా వచ్చింది. మీరు ఎంత జూమ్ చేసినా కూడా ఫోటో పిక్చర్ పడదండి, చాలా క్వాలిటీగా ఉంది పిక్చర్ కూడా. ఎందుకంటే మనము కెనాన్ 300D ఈ కొత్త మోడల్లో తెలుగు ప్రజలకి మొత్తం ఇంగ్లీష్ స్పానిష్ భాషలో ఉంటుంది. తెలుగు ప్రజలకి ఎలా చేయాలి ఏంటి అనేది మనం ముందుకు తీసుకురావడం జరిగింది మన కడప మంత్ర ఫోటో స్టూడియోకి.